안녕하세요. 한동아의 시기보감입니다. 오늘은 왕들의 여름철 보양 음료였던 생맥산에 대해서 알아보겠습니다. 여름철에는 무더위로 고생을 하고 땀을 많이 흘려서 기진맥진해집니다. 그럴 때 차가운 얼음물을 마시거나 차가운 냉커피를 마시고 에어컨을 틀고 선풍기 앞으로 자리를 옮기기도 합니다. 그렇다고 해서 더위가 쉽게 사그라들거나 기운이 나는 것도 아닙니다. 옛날 왕들은 어떻게 더위를 이겨냈을까요? 왕들은 무더운 여름철 생맥산을 만들어 먹었습니다. 생맥산은 왕들의 여름철 보약으로 어이들은 생맥산을 왕에게 수시로 복용할 것을 권했습니다. 한국 고전 종합 데이터베이스를 통해서 검색해보면 승정원 일기 본문에 생맥산이 347회나 나옵니다. 승정원 일기에는 왕의 건강과 관련해서 내의원의 업무까지도 기록되어 있는데 이것을 보면 그만큼 왕들에게 많이 권해졌다는 것을 알 수 있습니다. 생맥산은 금나라 때 이고가 편찬한 내외상변 홍론에 처음 나옵니다. 내외상변 홍론은 줄여서 보통 내외상변이라고도 부릅니다. 내용을 보면 성이 세운 치료법에 여름철에는 마땅히 보해야 한다고 한 것은 천진의 원기를 보해야 한다는 것이고 화열을 보하라는 것이 아니니 여름철에 찬 것을 먹는 것은 이 때문이다. 고로 인삼의 단맛은 기를 보하고 맹문동에 쓰고 찬 기운은 열을 식히면서 수의 근원을 보하고 오미자의 신맛은 조금을 청정하게 하여 억누르기 때문에 생맥산이라고 이름을 지었다라고 했습니다. 본서에는 용량이 나오지 않습니다. 생맥산의 구성과 용량은 서적마다 다른데 동의보감에는 맹문동 2돈, 인삼, 오미자 각 1돈으로 이것을 물에 넣고 달여서 여름철에 숭늉 대신 마신다라고 했습니다. 한돈은 3.75g이지만 약 4g으로 계산하면 됩니다. 성인 기준으로 하루 2배 용량으로 해서 물 2리터에 넣고 약한 불로 1시간 정도 끓여서 식힌 후에 하루 동안 수차례 나눠 마시면 됩니다. 의감 중마에는 맹문동 2돈, 인삼, 오미자 각 1돈에 황기, 감초 각 1돈을 더한다라고 했습니다. 땀을 너무 많이 흘려 기운이 없는 경우는 쉽게 구할 수 있는 황기와 감초를 넣는 것도 무난합니다. 참고로 경약전서에는 인삼 5돈, 맹문동 오미자 각 3돈으로 되어 있습니다. 그러나 여름철에 인삼을 한 번에 20g을 사용하기에는 용량이 너무 많습니다. 생맥산의 구성 원료들의 개별 효능을 보면 의방지폐에는 인삼은 맛이 달고 따뜻하니 폐기를 크게 보여서 군약이 되고 맹문동은 땀을 먹게 하니 폐를 윤택하게 하고 술을 촉촉하게 대주며 심장을 서늘하게 하고 열을 식혀주니 신약이 되고 오미자는 맛이 시고 따뜻하니 폐기를 수렴하며 진액을 생하게 하고 흩어지는 기운을 걷어들이니 죄악이 된다라고 했습니다. 그래서 심은 맥을 주관하고 폐는 모든 맥을 아련하게 하니 폐를 보하고 심을 서늘하게 해서 기를 충만하게 하고 맥을 되살리기 때문에 이름을 생맥이라고 한 것이다 라고 했습니다. 생맥산은 여름철 원기를 보충합니다. 동의보감에는 생맥산에서 말하는 맥은 원기이다 라고 했습니다. 급유방에는 쇠나 돌까지 녹일 듯한 날에 찬물은 몸에 해롭다. 이런 날씨에는 생맥산으로 몸에 정기를 기르고 원기를 북돋아 준다라고 했습니다. 원기는 생명력이나 항병력을 의미하는데 면역력을 의미하는 정기와 비슷한 용어입니다. 이름은 혈맥을 생한다고 했지만 실상은 기를 보하는 처방이라는 것입니다. 생맥산은 여름철에 기운이 나게 합니다. 의본에는 무릇 여름더위에는 마땅히 기를 보해야 한다. 이 시기에 사람의 양기는 모두 피부 바깥쪽으로 뜨므로 속은 비어 허해진다. 이 약은 폐장을 시키고 수분을 공급하며 원기를 보한다 라고 했습니다. 경학전서에는 열이 원기를 상하게 해서 몸이 곤태롭고 기운이 딸리며 팔다리와 몸의 늘어짐, 하지 무력을 치료한다고 했습니다. 생맥산은 여름철 갈증과 땀을 줄입니다. 경학전서에는 갈증이 있고 땀이 그치지 않는 것을 치료한다고 했습니다. 동의보감에는 화가 몹시 성하여 금이 굴복하는 때에는 한수가 몸에서 끊어지기 때문에 급히 치료해야 한다. 생맥산으로 습열을 제거해야 한다라고 했습니다. 생맥산은 체내에 눅눅한 열을 내리고 수분을 공급해 준다는 의미입니다. 생맥산은 숨찬과 기침에도 좋습니다. 경학전서에는 금이 화에 의해 억눌려서 수기가 생하지 못해서 나타나는
기침과 숨참을 치료한다고 했습니다. 오행으로 보면 금은 수를 생하는데 금이 약해지면 수가 생성되지 않는 것입니다. 또한 의방 지폐에는 기가 짧고 곤태로운 것, 폐가 허하여 기침하는 것을 치료한다고 했습니다. 여름철이 아니더라도 생맥산은 기운이 없으면서 오래가는 만성 기침에도 도움이 됩니다. 생맥산은 일사병에 의한 경련에도 좋습니다. 경학전세에는 여름철에 졸도로 인해서 갑자기 경련증이 나타난 경우는 화가 금을 이겨서 열이 기를 상하게 한 것 때문이니 이것은 요즘 사람들이 말하는 서풍이다. 만약 수가 화를 억제하지 못해서 갈증이 많은 경우에는 생맥산이 마땅하다라고 했습니다. 생맥산은 여름철에 물 대신 마시는 이온 음료에 효과를 냅니다. 원래 이름이 생맥산이라고 한 것을 보면 원래는 가루로 만들어 놓았다가 이것을 물에 타서 먹거나 혹은 끓여서 먹었던 것 같습니다. 마치 쌍화탕과 같은 경우입니다. 쌍화탕도 원래는 쌍화산이란 이름으로 가루내 놓았던 것을 필요할 때 끓여서 먹었습니다. 따라서 생맥산 재료를 가루내서 물에 타 먹거나 꿀에 재워 놓았다가 여름철 냉수에 타 먹어도 좋고 온 재료를 물에 끓여서 생맥탕으로 활용해도 좋습니다. 생맥산은 여러 체질이 먹기에 궁합적으로 문제가 없습니다. 뜨거운 약성에 인삼이 있지만 서늘한 약성에 맹문동이 잡아줍니다. 다만 전형적인 태음인이 확실하다면 인삼을 빼고 맹문동과 오미자만 사용해도 좋습니다. 맹문동과 오미자는 태음인 약입니다. 동의 사상신편에는 생맥산을 태음인 처방으로 설명하면서 인삼을 제거해야 한다고 했습니다. 무더워진 여름 생맥산을 건강음료로 만들어 먹어봅시다. 더위를 덜 타고 땀도 덜 흘리고 기운이 소모되는 것도 막아줄 것입니다. 특히 어쩔 수 없이 뙤약볕 아래에서 일을 해야 하는 경우, 야외 활동이 많은 경우라면 생맥산이 더욱더 절실할 수 있습니다. 생맥산은 무더운 여름철 기진맥진한 몸을 쌩쌩하게 만들어줄 것입니다. 잘 들어보셨죠? 그럼 한동화의 시기보감 마칩니다. 감사합니다.